Hello, my name is Bob. My channel is Mingting Ha Channel. Gani, Pianle Juju Lai Bari. Channel is Mingting Ha Channel. Gani, Tini Tinsa Bime Jang Garo. Xiang Xia Li Xiang Ye. Nataunasa ลงไปตัวจ๋าบ่าวครับเหมียวอารมณ์น้อจิชิซูฉิบไปตับบ่าวใส่จันดาเจ๋งกูอีจะมาเจ๋งเนี่ยเปียตรงจ๋าบาซิลุแลจนเราเนี่ยไม่ติงหาฉันเนี่ยก็นี่สุดาวเมตตากูตาไล่ไปเก้กูเสร็จแล้วพี่จ้องเสียอีลิฉันเสียอีลิเสียไงเยตะลาดาฮอซันนี่กูเสร็จจิชิอูหน้าเส้นอาไปตัวจ๋าบ่าวครับเหมียวนี่ตาตะมี้เนี่ยเตียละอดอด้วยมาไม่สวยโดดิดิกาละมามิมิโดหาอายาหูกูโกไรกูอุซีอูส่องพี่แล้วอมีคันพี่เยเยงงูฉิดูส่องพี่แล้วอมีคัน
ชีดูวิโดกูโบราณชีดูอุซองบิชีดังฮันนี่ซองยาเยอเอาเมียนตูดแต่วิโดอาเซียนบีไหนเนี่ยปากูเล่าดอกกูมีขันดอกปากูโบราณอุซิอุซองดอกปากผิดกูผิดอาเมียนสุดดอกดันได้ทางกูชาลงมาดอกอาเซียนบีเอาเมียนไหนบีเอเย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 
masih bang. Lasi mah, masih lu ya sejama. Asih ini dah ini betul lu. Asih ini dah ini betul lu. Asih biar jadi ramu. Oh, nuju mu asih ini betul lu. Ini dah ini betul lu. Ija mu ribu. Alu sih ni biar. Mimi sih ya asih ini dah ini. Oh, nalo naji ya kisah asih ini dah ini betul lu je. Oh, pisah ni dah sana lagi tu. Pisah ni dah. Tahu le je yang mu biar semua. Ija mu sih ija tak biar. Nah, ramu biar. Ramu urai uzi uzang lu kama. Aumi biar kan ayah ada sih lemi. Todo, masih lu dia lah dor dengan jamai ni betul lah leka. Wanpiao wanshow ramu lidi ke usai bah biar. โอ้โหโปรแกรมอาสาอาตอกดีๆวันเดียววันชั่วรามอยู่ดีๆนั่นแหละคือยุสัยสาตองปิโกโลอาบาเลยไปเอานามอยู่ไปนารามอยู่ดีๆพี่อาตะเดเนาะถ้าจังวันเนี่ยปะตะเดอย่าดีๆกูตริทาเส้นเนี่ยปิโกโลอาบาเลยนารุคุเนี่ยก็ทีละกาละอดอเนี่ยมางวยจิกกันเนี่ยปะตะเองงวยจิกกันเนี่ยปะตะเองโอ้ลั่นงวยจิเนี่ยปะตะเองกูหากูรอเส้นปิเนี่ยตะเมียกูสิกนาปาบิโตเสียปิโลชิงาลุซองนามอยู่ดีๆมาลุซองโลอาบาเลยโตดูไอ้นวยเยกิซามิดาซิกิซาอลูดันปาตะเ
ဖြစ်တာပါတယ်ပြီးတော့ညီကောင်မောင်နှမတွေကြောက်ငွေကုန်ကိုကြောက်မဟုတ်ပဲညီကောင်မောင်နှမတွေကြောက်လုပ်ငန်းကိစ္စတွေကြောက်ဆွေမျိုးသားချင်းခရီးသွားရွေးကိစ္စတွေကြောက်ငွေကြီးအကုန်ကြားများရတတ်ပါတယ်ဒါအပြင်ဒီကလာမှာအလုံးကိုင်နဲ့ပတ်သက်ရင်ဟိုလုပ်ငန်းရုံနဲ့ပတ်သက်လို့လက်ရှိမှာကိုကိုယ်တိုင်းနှစ်အားမရအောင်ဖြစ်နေတယ်ဒီလက်ရှိမိမိလှုပ်ဆောင်နေတဲ့အလုပ်ကိုင်ကနေပြီးတော့
ကိုကရကိုလိုရရှိနေတဲ့အလုပ်ကိုရောင်ရဲတင့်တယ်မှုရှိဘူးဒီချက်ပို့ပြီးလှုပ်ဆောင်ရတာပို့ကောင်းတယ်တော်တော်လူယုံကယူဆိုင်ပါအပေါင်းတင်းလူယုံဒုက္ခပေးတတ်ပါတယ်ကယူဆိုင်ဆင်ရှင်ပေးပါထို့သူနောက်တစ်ခုအနေနဲ့ကမိမိထအသက်အရွယ်ငယ်တော့သူတွေကိုလူယုံတွေကိုကယူဆိုင်ဆင်ရှင်ပေးဖို့လိုအပ်ပါတယ်အတူတူမြင်ဒီကာလဟာမိတ်ဆွေတို့အနေနဲ့လူပေါင်း 50 လို့နေနဲ့လူပေါင်း50ပါတယ်လူယုံနေဒုက္ခပေးတတ်ပါတယ်နောက်ကျောကိုဒါနဲ့ဒုက္ခရတတ်တယ်အတွက်မိတ်ဆွေတို့ဟာဒီကာလမှာကြာကြာပြီးတတ်သမီးနေနဲ့အပေါင်းတဲ့မိတ်ဆွေတွေတတိထားပေါင်းရလူအပ်ပါတယ်အတူတူမြင်ဒီကာလဟာမိတ်ဆွေတို့အနေနဲ့လူပေါင်း50ပါတယ်လူယုံနေဒုက္ခပေးတတ်ပါတယ်နောက်ကျောကိုဒါနဲ့ဒုက္ခရတတ်တယ်အတွက်မိတ်ဆွေတို့ဟာဒီကာလမှာကြာကြာပြီးတတ်သမီးနေနဲ့အပေါင်းတဲ
ปีดาမျိုးလေးတွေမလောက်ဆောင်ဖို့လိုအပ်တဲ့အပြင်ကိုကြိုတင်ပြင်ဆင်ရင်အိမ်အောင်ပြုတ်ကိုကြိုတင်ပြင်ဆင်တိုင်းမြင်ရအခွင့်ကြရတိုင်းမြင်ရမကောင်းတော့ကာလဖြစ်တဲ့အတွက်အိမ်အောင်ပြုရင်အထက်ငော်လေးနေကြုံရတတ်တဲ့အတွက်အိမ်အောင်ပြုရင်အထက်ငော်လေးနေကြုံရတတ်တဲ့အတွက်အိမ်အောင်ပြုရင်အထက်ငော်လေးနေကြုံရတတ်တဲ့အတွက်အိမ်အောင်ပြုရင်အထက်ငော်လေးနေကြုံရတတ်တဲ့အတွက်အိမ်အောင်ပြု
ไก่เปี้ยนเปลี่ยนสิโลยาบ่าบ่าเลยอจุบี้อ่ะยาเนี่ยสัดเด่นลงส่งโลเลยอลุดิอจุบี้บ่าเลยสัดเปลี่ยนสีลงงานนี่อจุบี้บ่าเลยกูบายลงงานนี่ชื่อดูส่งเยอะบ่าอะยาๆกูสัดเด่นลงส่งโลเลยอลุดิกูบายลงดิพอมีมีต้วยขอท่าเลยอลุดิอจุบี้เลยบ่รู้ลงงานนี่อจุบี้เลยอะยาวงวยดิซาดาวไซน์นี่ฮอกูตันตั่วเตอะซาชิเดอะยามิวดิขยี้ตั้วสายยาดิอะเปียวสุเนี่ยปะตัดตาดิอจุบี้เลยกูมีดาซาอีสายยากะริยาเนี่ยปะตัดตามิวดิ
ตะคู่ก็อศีบีลงยาสุตะคู่ก็ยินดีดาမျိုးมาเอ็งย้อมပြီးတော့ခကြီးသွားတာမျိုးအင်းย้อมပြီးတော့နိုင်ငံသားသွားတာမျိုးမှာဟောဒီချင်းเนี่ยจ้าตอပြောင်းสุเลยไตพี่อ่ะตะเดตัวโหตะคู่ก็เลิกส่งเนี่ยคามาจิจิมามาเปิ้ลเสร็จပြီးတော့เลิกส่งมาเนี่ยเปิ้ลเสร็จกูยูไซเซ็นเนี่ยเปิ้ลโหลอ่ะပါတယ်တချို့เสียတိပါတယ်နိုင်ငံသားခကြီးသွားဖို့တော့ကိုအေးချမ်းမီတွေပေါင်းနဲ့ย้อมฉပြီးတော့သွားတာမျိုးဒီလိုကိ
ตาเจนเนี่ยอะกูนี่ยาชิอะถอกกูนี่ก็อกูนี่ยาชิตับบาเลยถ้าเปลี่ยนเนาะโหมิตรตาเยอะชีเนี่ยปะตัยมิมิเยอะชิดตัวยีซาเยงวยถุยหมู่จินามูโหเมียซัวยาชิตับบีอสะเต็มเปลี่ยนนี่ตัวเยอะอสะตัวเปลี่ยนเลยยาชิตับบาเลยโตดอไอ้หนองปิ่ยันตัวเนาะมะก้าวหมู่รู้เสียกันถ้าเราเปล่าจ๋าลงบาเลยงวยจีเนี่ยปะตัยเยอะเทียนจีขันยาตับบาเลยกูมาชีดาเนเนเทนามะๆจองงวยจีกันเนี่ยปะตัยเยอะจ้วาวะทุบพอเปล่าสู่ล่ะမျိုးโหเ
ตาเมียวตาเมียนี่เนี่ยตะบုတ်นี่ด้วยสุสึกขันยาตาเมียวนี่ยูสุขขันยาตาเมียวนี่ดิมะทินมายูสุสุสึกน่ะจုံมาตัดบาดิปัสสันปิสสีเปี่ยวตัดบาดิอถามาตัดบาดิตะคู่คู่ขันยาตัดบาดิดีละอุดมมาชุยวนน่ะมะก้าวมาอูอะยาวเวสายอะหละกงสายยาไกษาดีมาออนไลน์โซเชียลมีเดียมาลุเปไม่สวยดิเวเด้ไม่สวยดิงวยดิลงเนจิงเนไม่ยอมมาเนไม่ล้วยบาดิไม่จอมเลยอะเลขันยาตัดบาดิโทดูชุยวนน่ะงวยวนน่ะโหอะจုံมาปิดตะลุมิมิไอ้มามิดาสุอุดม
จำมาอีกอย่างนึงล่ะมีตาสุดแต่มาจำมาไอ้ชูชาลูกชิ้นนี่ล่ะถ้าสุดนี่ได้จีบ่าช่วยวนตลาดก็มาหูลูกเรียนวนท่าตลาดสุดบิดอ่ะลีลาบิดอ่ะโอ้ดีลาไม่รู้เรียนเลยยาวหนาไม่รู้พัดดาไม่รู้ไปไล่ดูชิ้นนี่นั่นเนี่ยโอ้จำมาอีกอย่างนึงเลยตุ๊กเช่นที่ดีตัวตับเปล่าล่ะวันนี้ถ้าจะโอ้ถ้าผมน่ะมีสิ่งที่มีอย่างที่ดีอ่ะมึงเนี่ยคุณเนี่ยบอกเขาไม่รู้เลี้ยงจุ้ยยังไม่ซาซาหรือเปล่าวิดีโอเอาไว
ဒီကာလမှာစနေနေ့ဖြစ်တဲ့အထယ်လေးတီတီဖဏတ်တွေနဲ့ပတ်သက်လို့ယူဆိုင်စင်နေမျိုးလိုအပ်ပါတယ်ပြီးတော့မိမိအနေနဲ့ဟိုဘယ်လိုပြောမလဲအိမ်တော်ကြီးအစင်မပြေတဲ့တောကကြောင်ကြောက်ရှိလာတဲ့သူတွေကိုခေါ်ပြီးတော့အပူထိုးလို့အပူတွေကိုအိမ်ကိုခေါ်တင်ထားတာမတင်ကြောင်ဆရာကထားတော့ပြောကြလိုပါတယ်ဒီလအတွင်းမှာအချိုးပေးတဲ့အရာမျိုးအနေနဲ့ဆိုလို့ရှိရင်တော့ဟိုမြောက်စုစုရက်တွေမှာဟိုမိ
ตัวเองก็เสร็จลงไปดูเลยฮะการเนี่ยอาเนี่ยมันผิดปกติไปเลยทุกดูอาวายองช่วยช่วยวายองดูเวสเซนามิโอเวนามิโอดีอาเนี่ยสิ่งเดียวเดียวบอกทุกอย่างเดียวมาดูดูสัตว์เดียวสองนามิโอดีบอกทุกงานเดียวอาพิวิลลูกเดียวพี่เดียวอาอย่างเวลาโกนุปิญญาพ่อเอซี่ตัวเองก็ตาตั้งมีเนี่ยปัตตาดาเกิดชาลีมาดอกนั่นเองลีงานดูทับบีลูกสองนามิโอดีอาจูมาพิจารณาแล้วถ้าเราพิจารณาดูไปเลยอาจูพี่เดียวในด้านนี้เนี่ยส่วนนี้เนาะแต่ในหน้าตาตมีจ้าจ้าพ
ไอ้ยาวนี่เนี่ยอเส้งยาวขยันยาวอตายาวจตุยาวอจุบิบาเลยอจุบิสิတော့กันนั้นนี่เนี่ย 3 กันนั้น 6 กันนั้น 8 กันนั้น 5 ไม่สวยเลยกันกูลุตะอาตาก้าวมุสิบาเลยอยู่ก็บ่รู้ถั่วมาเลยญาติญาณนี่ตะยะถั่วดาเลยเสียก็ล่ะไม่ใช่ช่วยเปลี่ยนถั่วไปบ่เนาะญาติญาณนี่สุดาไม่มีไอ้งานนี่ไปแล้วอชะตะไอ้กูตะยะละเปียงไปแล้วญาติเปียงถั่วตัวไปสุดแล้วตัวเลยชิงน่ะช่องผักไข่หนาออกเปียวล่ะเนาะดาเลโหเสียก็เปียวจาลูกบาเลยน
ไม่สวยหรอกดีกาลาโดดเนี่ยมาอย่าอย่าเยี่ยจีเนี่ยโรงงานนี่กูเปลี่ยวสูโรงงานเนี่ยเข้ามาอ๋อสายอยู่ลีกูสองปีโรงงานนี่กูรวยเปลี่ยวสูอีกตั้งจะจัดบริษัทมีเดนเนี่ยอาเซ็ตทำอยู่อ่ะสิบปีเอาอยู่บีกูไม่ได้หน้าตาไปอาตาลาวะเลยเนี่ยสกับพี่เราเนี่ยเข้ามาโอ้มีลงงานกันเนี่ยปัตตาบีสิบปีเอาอยู่ตัวเด็ดสี่ลูเรมไม่สวยเลยเยี่ยจีเนี่ยโรงงานนี่กูสี่สิบเอาสูเลยเข้ามาสี่ปีแล้วกูเปลี่ยวเลยตัวเ
ลงมาเลยเปียสิออสาเปียออสาจั่วกูซองพี่รอลูยากูเปียสู่ลูกกันเนี่ยอองเงินเจเนี่ยตู้ตัดเฉินนี่ยาชีซีไหนมาเลยมิมิโดเนี่ยย่องบ่งมีไว้บ่งเนี่ยย่องตัวย่องแท้สีโหดว่าตะเร็งซาสักกูนี่เนี่ยตะเร็งซาสักกูนี่เนี่ยยักขับไปทุบไล่ป่ะถ้าส่วนนี้จะห้องทั่วตั้วไว้เลยเจียงกันมาไปเนี่ยมีจริงคงโกตองยาเนี่ยโกตองยาลิติชาวะแอเทลิมามาဖြစ်สิใบบันนําไปชอกชิชิตองนี่เนี่ยเต็ดๆขอมาဖြစ်สิเสร็จตัวมีเนี่ยไหนมาเลยครับ
ตัวเนี่ยแต่จีเนี่ยตัวนี้กูงวยต้องมาหูงวยต้องมาหูดูเฉยซาเซียดกูกูอันนี้ว่าดันลบไปกูตัวสุดท้ายปะแล้วส่วนนี้เส้นพี่เอาเนี่ยตัวดังนายมาเลยครับเนี่ยถ้าพี่งวยจีกันของสิบพี่ซาเซียเส้นพี่เอาเนี่ยเสียด้วยเจริญอะไรที่กูขอพี่ว่าไหมงวยจีซาเซียเส้นพี่เอาเนี่ยตัวแต่สิบพี่ดอกกันของสิ่งด้วยมิมี่อันนี้เนี่ยมิมี่เอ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 เ
ก็ไม่ใช่ว่าเขาเก็บสิทธิ์แค่มาพูดว่าสุดดาวมั้งแต่ส่วนใหญ่เส้นไปเอาเงินไหนมาเนี่ยนั่นเรื่องหนึ่งเนี่ยว่าวิจิกรรมของสิ่งนั้นเสียทั้งลำเบียวลูกบาศก์อะไรแบบนี้สิเสียคนอะไรเลยเสียอะไรไปเลยลูกไปเนี่ยไปแบบละมาคาจิเย่เนี่ยแบบละมายาแบบละยี่คาจิยาจับคาจิยาแบบละตัวเบียวละหัวหน้ากูปุ่มบีบานั่นส่วนใหญ่มวยจีอาซาซายาเส้นไปเอาเงินกูได้บีบอ่ะการเขาเส้นไหนจังเสียกันทั้งลำเบียวจ้าลูกบาศก์เนาะแต่เรื่องลุลุ
ตาบิ้วละบวชนี่กูพูดไปเนี่ยมึงเหมือนตาจองเสียกันเปียวจ้าดูบาเลยเสียกูก็เปียไปเลยเยเรียหาอีมันทีเดียวอาตาปิ๊ดแล้วเนี่ยทีเดียวบาเลยเสียไล่แท้มาปิ๊ดเลยเยเรียเสียเยเรียละกูก็พอเสร็จแล้วครับเสียกูแล้วตะเกะละด้วยซ้ํามาเลยตาบิ้วพอกันมาเลยสั่นตรงเลยตาบิ้วมาออนไลน์ก็ยောက်มาเลยปิ๊ดแล้วเนี่ยทีเดียวเสียบาเลยเนาะแล้วจังจ้าๆปิ๊ดตาตะมี้เนี่ยอะเด้งจังวนโหลแล้วไม่สวยเลยอะเด้งจังปิ๊ดโหลตะบ้าสุด
Sana lupa. Oh, tugado loka widu, tugado loka widu sudah. Sana, woi sana tu, dah sudah sana. Tugado loka widu sudah. Pati ko, sebiwa. Tani ko lepas nong ne. Amin ni sebiwa dalam jadi sebiwa. No, tugado loka widu sudah. Pati ko sebiwa. Tadi so ye. Kuat sangat saya macam saya. Mamo, no. Nalung yang luai kerong ne moy sana. Tukar loka itu sudah pergi ke sebiwa. Tasyanya sasa ya, awalnya sebiwa dot dot dah lana ini sudah jang siaga biar ini. Seni tadam ini tu, nampak tadam itu seni nani pada ada lady di di benda online social media ini nanya jangan itu ada alamnya ini sudah jang siaga. Kalau ayah bayar, oh ini. Jasa uli tadam ini alam sasa ya sebiwa awalnya dot dot jawab sih.